ওই বেটা, একটা জিনিস খেয়াল করস নি তুই? এখন বেটা সারা অই গেছইন ব্লগার। আইয়া। বুঝছত নি কিতা? ওই, ও তো মোবাইল যেন গেলা, ওনর ছবি তুলিয়া ও মোবাইলও বেটা, food blogger, motor blogger, ওতা ব্লগার, হতো বলা কিতা কিতা বুলে ব্লগ গিয়া আবে যাবে, এই সেই ভিডিও বানাইলা। মাতিস না বানাইয়া বেটা। দুসাইলা। আস্তা গাঁওর সারাগুন ব্লগার অই। সারাগুনে ফেসবুকো হামাইলেও দেখি তারা আইয়া, ওলা সুন্দরে আইয়া কিতা কিতি বকইন বেটা। ভাইরাল অই যাইন তুই তখন। ও, ভাইরাল অই যায়। আমরা কিতা ওতা করা শুরু করতে হয়নি? আমরা তো চিন্তা করি আসলে ওতা শুরু করি দি। এখন তো কিতা করা যায় বেটা এখন? আমরা করতাম তো, আমরা কোন বিষয় নিয়া করতাম? তারা তো এখন গিয়ে কথা নিয়া করো, আমরা কিতা নিয়া করতাম? কাম করি বেটা, ও বাড়ি ও দেখ আম গাছ আছে। ওই, আর এখন তো আমর দিন। আম চুরির ব্লগ এগু করিলাই, আমরা চুরি করি কিলা খাই, আপনারা দেখউক্কা। কিভাবে আম চুরি করিতে হয়? ব্লগর নাম দিমু ব্লগ নং 1, কিভাবে আম চুরি করিতে হয়। হয়, হয়। ইয়ার চল, যেটা চুরি করি না তো শিখিলা। ও, শিখিলা। আর আমরাও খাইলাম। এগু কিন্তু একটা আকর্ষণ ভিডিও অইবো, কারণ আম চুরিটা আমরা শিখাইয়ার। মানুষে দেখে কিন্তু একটা শিক্ষা পাইতো, যে কোনো ভিডিও দেখলে একটা শিক্ষা পাইতো। ই ভিডিও থাকি একটা আম চুরি কিভাবে করিতে হয় শিক্ষা পাইতো। শিক্ষা পাইলো। চলো, ও আম গাছে গুয়ানো পথর কান্দাত। তাইলে চল, উঠ, উঠ। ওই বেটা, ওই যে, ওই যে আম গাছ, কি বাম্পার আম ধরছে। ও, ক্যামেরা বার কর, ক্যামেরা বার কর, ভিডিও হইতো, ভিডিও। তুই উঠ, তুই উঠ, তুই পারবি উঠ। আমি তো উঠিয়ার, উঠিয়ার, এর আগে দর্শককে কইতে হইব না। লাগা, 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 ভিডিও হলো। ওই যে সুন্দর লাগে নি আমার? সুন্দর লাগে তো? পুরা হ্যান্ডসাম। ফিল্টার লাগা, ফিল্টার লাগা। ও তো দলা হয়ে গেছে, পুরা দলা। আসসালামু আলাইকুম দর্শক মণ্ডলী, আমরা নতুন একটা ভিডিওতে আপনারারে স্বাগতম। আমরার ব্লগ নং হইলো কি 1, আমরা দুই বন্ধু মিলিয়া ফাটাফাটি ব্লগ করিয়ার। আমরার ব্লগর আজকে সাবজেক্ট হইছে গিয়া আমরা আম চুরি করমু। আমরা আজকে 1 নং ব্লগ, 1 নং ব্লগ, আমরা কিভাবে আম চুরি করিতে হয় আপনাদেরকে দেখাবো। আপনারা সাথে থাকবেন, লাইক করবেন, শেয়ার করবেন, সাবস্ক্রিপশন করবেন। আমরা আম চুরি করবো। আমি ইতিমধ্যে আম গাছে উঠতেছি, আপনারা দেখুন আমি কিভাবে আম চুরি করে আম পাড়ি। আপনারা সাথে থাকুন। সম্মানিত দর্শক মণ্ডলী, আপনারা দেখতে পারো আমরা কি সুন্দর আম চুরির ব্লগ করিয়ার। তো ওই তোর মাথার উপরে গুগু দে, ও বড়, ও জুফার গুদে, কি সুন্দর আমরা আম চুরি করলাম, আপনারা দেখতে পাররা। ও বড় গু, বড় গু, বড় গু, সাইজ কর সর্ব। কিতা রে, কিতা কররে? ব্লগ করিয়ার, মোবাইল তো। ব্লগ করিয়ার, ব্লগ করিয়ার। ব্লগ কিতার লাগি? তো গু তো। ব্লগ কিতার লাগি করো? আমি তো শেষ করিলাই দিব। আরে কিতা ব্লগ কররে তুই? বুঝিয়া তুমি হামাইতে আইছা, আইও, ব্লগ। অগু তুই তো আমি কইছি, আমার গাছ ইগু, তোমরা গাছ চুরি, ওই, গাছ আম চুরি করে কিতার লাগি? বাদে তোমার লাগি হিসাব নিকাশ করবো, আগে শেষ করিলাই। আমি কইছি, অগু তো বেড়া, তুই গাছ আম চুরি করস কিতার লাগি? আমার গাছ ব্লগ করিয়ার মানুষ আমার গাছ বে ইগু। ব্লগ হিকাইয়া কিলা আম চুরি করি খাওয়া লাগে রে, আমরা হিকাইতাম চাইরাম। আশ্চর্যর ব্যাপার। চুরর সাহস দেখছো নি দিন দিন কিলা বাড়ছে? তেলুয়ামি করো কি আইয়া ইনো? তোর সাহস আমি দেখছি। তুই আমার গাছো আইয়া তোমরা দিও গিয়া আম চুরি কররা, ব্লগ কররা, আর ওটা কইরা মানুষরে চুরি হিকাই। কইলাম তো বাদে তোমার লগে হিসাব নিকাশ করবো, আগে আমরা শেষ করি। আমার লগে কিতা হিসাব নিকাশ করতে? আমার লগে হিসাব নিকাশ কিতা করতে তুই? তুই যে ও যে ব্লগ কররে, তুই আম চুরি কররে, ফলে এক তুই ইগু চুরি না, ইগু চুরি হিকাইয়ার বা, মানষে খাইতা না নি মানষে। ওরা তুই চুরি কররে লগে আরো 10 গুরে হিকাই দেবে। ইতার গো ফাফ লইবে কিলা তুই? তোর ব্লগ করস কিতার লাগি? ব্লগ কিতা? কিতা শুরু করলা? ব্লগ চিনো না তুমি রে, তুমি মানুষ নি। তোমরা বেটা এখন ইয়ং জেনারেশন, তোমরা যেটা শুরু করছো ফাতলামি, কথা লইয়া ব্লগ, কথা লইয়া ব্লগ, অনর্থ লাগিলে গিয়া আরেকগু ব্লগ করিলা, যেটা দেখলা ওটা লইয়া ব্লগ শুরু করি দিলা। মানে আম চুরি করলা তোমরা, তোমরা যে ছাড় বাই গো, তোমরা এক বেজ্জতি নাই নি। ছাড়া বাদে মানষে দেখবা, দেখিয়া তোমরা আরো বালা মানষে প্রশংসা করবা, আমরা ভাইরাল হইমু রুশে, আম চুরির ভিডিও দিয়া। তোমরার দেখা দেখি আরো মানষে জিও করবা, অনুসরণ করিয়া আদে ওলা চুরিত লাগি যিবা। ইটা বেজ্জতি নাই নি, ইটা মানষরে একটা বাদ কামো তোমরা জিও করি দেওয়া নাই নি। তোমরা দেখাইয়া দিলে ওলা চুরি করো, ইটার গুনা তোমরা লইবায় নি। আর চুরি করা কত বড় অপরাধ। ওই ব্লগ করতায় তোমরা, তোমরা ভালা কোনো জিনিস তোমরার চকুত লাগে না, আনুটা জিনিস ওটা লইয়া করিলাও। আম চুরি করো তোমরা, যেখান আমার গাছো আইয়া আম চুরি কররে, আবার ওটা কইলে ব্লগ কররে তুই, আমার আইয়া তুই পরামর্শ দিরে। তোমরা ভালা জিনিস দেখে না নি, ও অনো কত মানুষ নির্যাতন, ওটা লইয়া ভিডিও করো না কেনে, মানষরে দেখাও না কেনে, একজন মানুষ অসহায়, ও জাগাত ও তার নির্যাতন হয়। ইটা না করি আইলে আম গাছর তলে, ওটা গাছর তলে ব্লগ করার। ইটা করি তোমরা পরবর্তী প্রজন্মরে একটা জিও করে না নি, বাদ কামো লিপ্ত করি দেয় না নি। ইটা তোমরা বুঝতায় না নি। হ্যাঁ, কোনো ব্লগ করে ইয়া আম চুরির ব্লগ ওটা। ভালা কোনো জিনিস লইয়া ব্লগ করিও। ও, যে কোনো যেলা মানষর শিক্ষণীয় ভিডিও, যে জিনিস থাকে, একটা আম চুরির ব্লগ করতে পারে। আর একটা বালা ফুয়া একটা দেখবো, দেখিয়া কইবো, "আম চুরি তো ওলা করে, তে আমিও চুরি করি।" ইতা করি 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 ধ্বংস করবায় না নি? ইতা অত গুনা বাদে তুমরা লইবায় কিলা? তে বুঝতায় না নি তুমরা? হ্যাঁ, ও তুমরা ইয়ং জেনারেশন, এখন বালা সময়, মানষরে বালা কিছু উপহার দিবা। করিয়া ব্লগ আগে বুঝছি না, এখন বুঝছি। ওই লাম, রিসে লাম। ওই লাম, ওই লাম ধরে। আর বুঝছি, এখন জিনিস বুঝছি, বুঝছি। এখন সমাজো কুসংস্কার কিচ্ছু অইলে তার বিরুদ্ধে আমরা লইয়া করতে কোনো অসহায় মানুষের পাশে দাঁড়াইমু। আর এটা ব্লগ ভিডিও সারা ব্লগার আর লাম রিসে। ইটা পারে না, বুঝছো নি? ইটা করিও না। ও, যাও গি, আল্লাহ, যাও, তোমার মোবাইল নাও, যাও। আল্লাহ।